여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 34번을 한번 보도록 하겠습니다. 이 지문은 내신 출제 가능성이 굉장히 높은 지문이니까 꼼꼼하게 보시길 바라겠습니다. 먼저 이 단어를 정리하세요. 가용성 휴리스틱이라고 하는 단어를 정리하시고 정의를 정확하게 이해하셔야 돼요. 나타냅니다. 언급합니다. 흔한 실수 또는 흔한 오류를 우리의 뇌가 만들어내는 흔한 오류래요. 가정함으로써 대절 전체를. 여기까지를 예시라고 보세요. 예시. 쉽게 머릿속에 떠오르는 예시가 가장 중요하거나 널리 퍼져 있다라고 가정함으로써 우리의 뇌가 만들어내는 흔한 실수, 일반적인 실수를 나타내는 거예요. 다시 한번요. 가용성 휴리스틱이 뭐냐고요? 흔한 실수, 흔한 오류예요. 뇌가 만들어내는 흔한 오류인데 대절 전체를 가정함으로써 만들어낸다는 것이죠. 어떤 사례들, 쉽게 머릿속에 떠오르는 사례들이 가장 중요하고 가장 널리 퍼져 있다라고 가정함으로써 뇌가 만들어내는 일반적인 오류라는 거예요. 됐죠? 그것은 가용성 휴리스틱은 보여줍니다. 대절 전체를. 우리가 우리의 의사결정을 한다. 어디에 기초하여? 사건의 최신성에 기초하여. 이 단어도 정리하셔야 돼요. 사건의 최신성. 우리는 자주 종종 잘못 판단해요. 빈도와 규모를. 사건의 빈도와 규모를. 됐죠? 어떤 사건이냐? 일어난, 최근에. 무엇 때문에? 한계. 우리의 기억의 한계 때문에. 다시 한번요. 우리는 자주 종종 잘못 판단합니다. 사건의 빈도와 규모를. 우리의 기억의 한계 때문에 최근에 발생한 사건의 빈도와 규모를 잘못 판단합니다. 이번에는 하버드 교수의 맥스 베이저만에 따르면 관리자들이죠. 수행하는 직무 수행 평가를 수행하고 있는 관리자들은 자주 종종 희생양이 됩니다. fall victim to를 한 큐에 외우세요. 희생자가 됩니다. 희생양이 됩니다. 가용성 휴리스틱에. 다시 한번요. 하버드 대학의 맥스 베이저에 의하면 여기에 이 사람의 말에 따르면 직무 수행 평가를 수행하고 있는 관리자들은 자주 종종 가용성 휴리스틱의 희생양이 됩니다. 사건의 최신성은 크게 영향을 끼칩니다. 관리자의 의견에 직무수행 평가 기간 동안 관리자들은 주죠. 더 많은 무게를, 그래서 더 많은 무게를 둡니다. 누구에게? 수행에. 수행, 업무 수행 같은 걸 말하죠. 뭐뭐 동안? 3개월 동안. 근데 이 3개월 동안인데 요만큼을 한 큐에 정리를 하셔야 돼요. 그 평가에 앞서, 즉 평가 직전에 3개월 동안의 수행 능력에 더 무게를 둔다는 거예요. 누구보다? 그 이전에 평가 기간에 그 이전 9개월보다 평가 직전에 3개월 동안의 그 수행에 더 큰 무게를 둔다는 거예요. 9개월 동안 열심히 해왔던 것보다 3개월 동안 더 열심히 한 것에 더 무게를 둔다는 거예요. 왜냐하면 최근에 사례들이 그들의 기억을 지배하고 있기 때문이죠. 그래서 가장 최근에 일어난 일이 가장 큰 영향력을 끼치고 있기 때문에 지난 과거 9개월 동안보다는 3개월 동안에 더 큰 인상을 주면 그 업무 수행에 더 큰 비중을 둔다는 거죠. 이게 무엇이에요? 가용성 휴리스틱에 빠진 관리자의 모습이라는 거예요. 그래서 가용성 휴리스틱은 영향을 받아요. 여기 용이함, 쉬움, 용이함, 회상의 용이함, 그 다음에 복구 가능성의 용이함. 무엇에 대한 어떤 사건에 대한 정보의 회상 또는 복구 가능성의 용이함. 다시 한번 정리해 보세요. 어떤 사건에 대한 정보의 회상의 용이함 혹은 어떤 사건의 정보에 대한 복구 가능성의 용이함에 의해 가용성 휴리스틱이 영향을 받는다는 거예요.
회상의 용이함은 주장합니다 또는 시사합니다. 대절 전체를 만일 어떤 것이 is recalled, 그러니까 회상된다면, 더 쉽게 회상된다면 여러분의 기억 속에 여러분은 생각하게 됩니다. 대절 전체를 그것이 일어날 거라고, 더 높은 가능성을 가지고 일어날 거라고. 다시 한번요. 회상의 용이함, 회상이 쉬운 것은, 회상의 용이함은 시사합니다. 만일 어떤 일이 더 쉽게 떠오른다면, 여러분의 기억 속에 떠오르게 된다면 여러분은 생각하게 될 거라는 것이죠. 그 일이 일어날 거라고, 더 높은 가능성을 가지고. 네, 마무리 정리 한번 할게요. 가용성 휴리스틱은 원인이 있어요. 무엇 때문에 생기냐? 첫 번째는 사건의 최신성, 두 번째는 회상의 용이함 때문에 가용성 휴리스틱이 생긴다는 걸 정리하셔야 됩니다. 그리고 이 지문 여러 번 보셔서 완전히 여러분들 걸로 숙지하셔야 좋은 성적 받습니다. 네, 지금까지 공부한다고 고생 많으셨어요. 감사합니다.